혀가 처지고 아래턱이 처지면 소리가 하면서 기도가 탁 막히는 그런 현상이 나오죠. 근데 이 목젖이 처지는 경우는 어떤 상태가 되느냐, 이게 들어갈 때는 쑥 들어갑니다. 근데 내쉴 때 하고 숨이 코로 못 나가고 하고 입으로 뿜어져 나오는, 그래서 이 또한 옆에서 자는 사람한테 되게 신경 쓰이게 하는 그런 이유가 됩니다. 사실 저는 이 턱도 크고 혀도 큽니다.